ကျွန်တော်တို့ရဲ့ရှာနေကိုကျေးဇူးအပ်နေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါခင်ဗျာ။ဟောကျွန်တော်တို့တိုင်းပြည်မှာကဟုတ်လားဟိုငြိမ်းချမ်းရေးဗျာနော်ဟိုတိုင်းပြည်မှာပြဿနာတွေနော်ပြဿနာတွေဖြစ်တဲ့အခါနော်ဟိုပြဿနာတွေဖြစ်တဲ့အခါကျရင်ဒီတိုင်းပြည်ရဲ့ဒီပြဿနာတွေကိုကျွန်တော်တို့တိုင်းပြည်မှာရှိတဲ့ ပြည်သူလူထုတွေကနော်သူတို့ဖန်တီးတာလည်းမဟုတ်ဘူးသူတို့ခံစားရတာပဲသူတို့ဟုတ်လားတိုင်းပြည်မှာဒုက္ခရောက်တယ်ဟုတ်လားအာတိုင်းပြည်မှာပြဿနာတွေတက်တယ်ငြိမ်းချမ်းရေးမရှိဘူးဒုက္ခရောက်တယ်ဆိုလို့ရှိရင်ကျွန်တော်တို့ပြည်သူလူထုဒီပြည်သူလူထုကဟိုခံစားရတာဘယ်သူမှဟိုခံစားရတာမဟုတ်ဘူးနော်ဒါပေမဲ့ဒီပြဿနာတွေကိုဖြေရှင်းတဲ့အခါကြလို့ရှိရင်တော့ဒီခေါင်းဆောင်လုပ်တဲ့ဒါဒူရီကြီးကပ
ဒီကောင်းဆောင်တွေကနေပြီးတော့ဒီပြဿနာတွေကိုကျွန်တော်တို့တိုင်းပြည်ကကောင်းဆောင်တွေကနေပြီးတော့ဒီတိုင်းပြည်ရဲ့ဒီငြိမ်းချမ်းရေးပြဿနာကိုဒါနေကောင်းဆောင်တွေကပဲဖြေရှင်းကြတယ်เนาะအဲသဘောတဘာဝအားဖြင့်တော့မှန်ပါတယ်เนาะသဘောတဘာဝအားဖြင့်တော့မှန်ပါတယ်တိုင်းပြည်ရဲ့အရေးအရာတွေကို ဟုတ်လားဒီပြဿနာတွေကိုကျွန်တော်တို့တိုင်းပြည်ကခေါင်းဆောင်တွေကနေပြီးတော့ဒါတက်ဆိုင်တဲ့ဥမာနိုင်ငံရေးပါတီဆိုလို့ရှိရင်လည်းဗျာဒါနိုင်ငံရေးပါတီဟုတ်လားဒါဟိုနေနေဟုတ်လားပြီးရင်ဒီတနက်ကရင်ဒါတိုင်းသာခေါင်းဆောင်တွေဆိုလို့ရှိရင်လည်းတနက်ကရင်တိုင်းသာခေါင်းဆောင်တွေပြီးတဲ့အခါကျရင်အစိုးရဘက်ကဒါတာဝန်ရှိတဲ့သူတွေပေါ့နော်ဒါဒီတူရဲ့ဒီသဘောတဘာဝအရာ ဖြစ်စဉ်ရဆိုရင်တော့ဒီကောင်းဆောင်တွေဒီဥဆောင်တွေတွေကနေပြီးတော့ဒါဟိုတိုင်းပြည်ရဲ့ငြိမ်းချမ်းရေးဒါဟိုနေကိုဒါဖြည့်ရှင်းကြတာပေါ့နော်ဒီပြဿနာကိုဖြည့်ရှင်းကြတာဒါပေမဲ့ကျွန်တော်တို့တိုင်းပြည်မှာဟုတ်လားနေ့90ကျော်ကြာလာတဲ့ဒီပြည်တွင်းစစ်เนาะဒီပြဿနာကိုဟုတ်လားဖြည့်ရှင်းလာခဲ့ကြတာเนาะနေ့ပေါင်း90ကျော်ကြာပြီเนาะအဲဥနုလက်ထက်မှာလည်း ဖြည့်ရှင်းခဲ့တယ်ဥနုတို့ခေါင်းဆောင်ပြီးတော့เนาะအဲတစ်ဖက်ကဒီနိုင်ငံရေးပါတီတွေဆိုရင်လည်းနိုင်ငံရေးပါတီတွေခေါင်းဆောင်တွေတက်ကြတယ်တိုင်းသာလက်နက်ကိုင်ခေါင်းဆောင်တွေတက်ကြတယ်ဖြည့်ရှင်းကြတယ်အစင်မပြေဘူးเนาะအဲဥနေဝင်းလက်ထက်เนาะဥနေဝင်းလက်ထက်မှာဆိုလို့ရှိရင်လည်းဒီလိုပဲဖြည့်ရှင်းကြတယ်ဟုတ်လား เนาะဒဇုံတရားအတိုင်းသာဒီဟိုနေ့ဖြစ်တာပဲရှိတယ်ငင်းငင်းရသွားတယ်ဆိုတာမရှိဘူးเนาะအပြင်ဒီဦးသိန်းစိန်လက်ထက်ဒီလိုပဲเนาะပြီးတဲ့အခါကျလို့ရှိရင်เนาะဒေါန်ဆန်းစုကြည်လက်ထက်เนาะဒီလိုပဲเนาะအခုဘိုလ်ချုပ်မှုကြီးမရောက်နိုင်လက်ထက်ဟုတ်လားဟာသူကကဲလာရเนาะအကုန်လုံးသူနဲ့ဒိုင်းဒိုင်းဆွေးနွေးမယ်သူနဲ့ ဒါအခုကြိုးပမ်းကြပြန်ပြီเนาะဒါပေမဲ့ဒီကြိုးပမ်းမှုဒီငြိမ်းချမ်းရေးအတွက်ကိုဆောင်ရွက်တဲ့လုပ်ငန်းစဉ်အစဉ်အဆက်เนาะလုပ်ငန်းစဉ်အစဉ်အဆက်မှာဆောင်ရွက်တဲ့ကိစ္စတွေမှာပြည်သူကျွန်တော်တို့ကပြန်ပြီးတော့ဟိုနေ့လောက်ကတော့မယ်ပြီဗျာเนาะစမ်းစစ်ကတော့မယ်ဟုတ်လားနေ့90ကျော်ကြာတဲ့ဒီပြည်တွင်းစစ်ကြီးမှာဒီငြိမ်းချမ်းရေးပြဿနာကြီးကိုလိုချင်တယ်ပေါ့ဗျာအထူ
ပြည်ရှင်လာတဲ့အခါမှာဟုတ်လားအခုနေပေါင်း900ကျော်တဲ့ကျော်ကြာတဲ့အချိန်ကြီးအချိန်တိကိုကျွန်တော်တို့တိုင်းပြည်မှာကနော်ဟိုငြိမ်းချမ်းရေးကဟိုမရနိုင်ဘူးမရနိုင်မင်းနဲ့ဟုတ်လားဟိုနိုင်ငံရေးပြဿနာတွေကနော်ပို့ပို့ပြီးတော့ကြီးထွားလာတယ်နော်ဟိုဘယ်သူကြောင့်ဟိုလူကြောင့်ဒီလူကြောင့်ကိုကျွန်တော်တို့ဟိုမပြောသေးဘူးနော်ကြီးထွားတာဟိုပဲပြောတာဟုတ်လားနိုင်ငံရေးပြဿနာတွေကပို့ပို့ပြီးတ
တခုပြောင်းလို့ရှိရင်လက်နဲ့ကင်အဖွဲစည်းတွေကတခုနေပေါ်လာပြီးတော့ကျွန်တော်တို့ကဒီမုံလုံးစက်ကူကဂျာယေတုမေရိုက်မုံလုံးစက်ကူကဖြစ်နေတဲ့ဒီငိမ့်ချင်ရေး
นี่ดีพัฒนาพิเศษโอ้พิเศษเว้ยพี่นี่เนาะพี่นี่เลยสุดแรกก็จะด่าเรื่องไปแล้วพี่เลยจนเราไล่ไปแล้วน่าท้องจีตรีมีเรียริกาบลูเปียวเลยไหนไงปารีกองทัพนี่ก็บลูเปียวเลยเอาล่ะโซย่าพวยริกาโซย่ากองทัพนี่ก็บลูเปียวเลยตุลูเปียวเลยฮาริกาตุลูแตนเนียยี่เว้ยตุลูแมนเนทีเนฮาริกาตุลูเปียวนี่จ้าละแต่ดูกามาดีไต้นาเลนเนกายกองทัพนี่สุดเลยไต้นาเลนเนกายพวยซีริสุดเลยไต้นาเลนเนกายพวยซีริ เนาะนายไงยี่ปารีพวยซีเรสุยเนี่ยนายไงยี่ปารีพวยซีเรสุยากองดองสุยาสุยเนี่ยสุยากองดองเนาะที่รู้เรื่องก็ตุลูพิจิณาตุลูแม่เนี่ยที่เนี่ยฮะตุลูลงยี่ยามเอสุดเดฮารีเนี่ยเว็บพิจิตรตุลูชิ้นชิ้นจ้าจันโอรูยูนิตันยี่มาสุลูชิ้นเนี่ยฮะดีลังกาวายเนี่ยก้า โอ้ลองก็จะวายนี่ก็อย่าโหตยามุ่งเอ็มบูโซเรก้าจ้าโรลองก็จะวายเพวายนี่กูโควิดโรอันนี้เลิกตัวมิวอะไรอยากก็เรียมาเนาะอันนี้เลิกตัวโควิดโรลองก็จะวายนี่กูโควิดโรเลิกตัวมิวตลาดได้นะกางรองนี่เองนายไอ้ปารีพวยดีก็รู้เรื่องโซย่ากางรองนี่เองก็แต่ก้าไปบีโรเนี่ยดีอันนี้บ่ได้ส่วนนี้บ่ได้สก้าวายนี่กูเลิกตัวโควิดโร เนาะโควิดเจ็ดวันยัดตุลูมิวแปดวันเจ็ดวันยัดตุลูมิวลงนี่จ้าเลยเนาะอันนี้แปดวันเจ็ดวันยัดตุลูลงนี่จ้าเลยฮัลโหลตุลูแต่ก้าไปบีโรตุลูเจอเรื่องมาตุลูซื้อนี่เรื่องมาฮัลโหลโอ้ไทม์ดีกูแต่แกไทม์ดีเอชโอซีว่าด้วยกูปีดูรูดูเอแต่แกเอชโอซีว่าด้วยปีดูรูดูแต่แกพิจารณาลูจีเนสุดเลยเซนาริอาบาลีเลยเนาะอ่ะตุลูซื้อนี่เรื่องเจ้าหญิงอะไรก็บาลีเลย ฮัลโหลอาจารย์เราพิจารณาดูเรื่องอะไรที่คุณจิตติสิกุลมียาบุเนาะบ้ามาคุณนี่พี่คุณมียาบุกูอย่าน้องสาวอย่าโหเต้บีโร่โหเชื่อเชื่อเว้ยจีกูไม่จีเน่เนาะทองแสนสุจีเกย์สาวเว้ยจีเนาะไอ้ตันดีมาฮัลโหลที่พี่เนี่ยเรียกตนากาทองแสนสุจีเนี่ยเว้ยโอ้พี่เส้นลายลูชิลูชิยี่ยาดามลาปีดามลาสูบีโร่ทองกูเสียดสิการีสาบีโร่ทองแสนสุจีเนี่ยนาวาตานาบาลูจีเร่ เอาล่ะตัวแกจ้าเลยพี่แกจ้าเลยลูกแกจ้าเลยตัวเราบาร์เรย์ลูกแกจ้าเลยตัวเราบาร์เรย์พี่แกจ้าเลยจันทร์เราพี่ดูรูดูเลยบาร์เรย์ที่จ้าเลยเนาะจันทร์เราพี่ดูรูดูเลยดีเนี่ยเชนดีดีเจ้าหญิงอะไรกูบาร์เรย์ที่แกจ้าเลยทองแสนสุจีเนี่ยอะไรดีก็กองดองนี่เนี่ยเอาล่ะดีนาวตานาบาลูจีเลยเนาะยี่น้องก็ตัวเราลูกแกเลยดีตัวส่งแกเลยสกายตัวเราเปย์อยู่ลูกแกเลยฮารี ดีมาเต้าเงินสิเนี่ยดูเลยแต่สายเนี่ยดูเลยพี่ดูรู้ดูก็บาร์เรย์บาร์เรย์เนี่ยที่เปย์เลยพี่ดูรู้ดูก็บาร์เรย์ผู้บังปองเงินเปย์เลยมีเรียร์อะไรกันเนี่ยวิโรบาร์เรย์กูพอพี่กูยาเลยเนาะไอ้เราดีเนี่ยเชนดีดองนั้นสู้จีเนี่ยตัวบาร์เรย์นี่นั่งเงี้ยเลยบลูเจ้าหญิงอะไรบาร์เรย์ลูกแก่เลยไม่ติวเนาะไอ้นัทเอาเนี่ยเสร็จนัทเอาเนี่ยจะเสร็จดิโมกราซีพี่เป็นเจ้าเลยบูแรงจังหวะตะเกเรเชนจ้ารอเลยดีได้ไหม เนาะไอ้ตัวบาร์เรียพี่เอาไงเลยบาร์เรียลูกแก่เลยไม่ตีเว้นเลยตะขาเลยว่ามาเยอะก็ไปกูมาเว้นเลยตัวจอมลูอันเลดีปารีจีก็เนี่ยวิโรเนาะอันเลดีปารีจีก็โอ้ตียามุ่งเป็นปารีพี่ตัวเลยไอ้เราก็พยายามวิโรอันเลดีปารีอยู่ตียามุ่งเป็นปารีพี่เนาะตะขาพยายามวิโรไม่บ่นถึงเงินเปียวิโรดองนั้นสู้จีกูนายยังพี่สินเนี่ยมาตะขาขอลาเลยเอาล่ะในทางสังหารยาวเดียกาจารอันเลดีปารีนายน้อย เนาะไอ้นายน้อยเนี่ยก็จะรอหนูเรียกตีเรตายไหมทุกคนดูเพียงเอาใจนี่เรื่องไม่มาอีอ่ะเอาล่ะตอนนี้ยังยังยังอีอ่ะตัวเวลลูชิลูชิยินต์ขาเลยยามเอสโซบีโร่ตัวเดียวเดียวเวตขาเลยมองมันสิลาวาดีโอบีโร่ตัวบาร์เรลูกแก่เลยมันตีอยู่ชาวลาวเดจิงเนาะยังยังยังส่วนเอเวอร์ยังยังยังโกดเลเรยังยังยังกองทัพนี่ตามวิสุเรตุเรโกชาวลาวเดจิงจ้าแกชาวลาวเดจิงต์ขาเลยเจ้ามีโร่เลวเดฮัลล่ะยังยังยังก็ไม่ยากอะไรเพียงกู นอกจากเอโร่ล่ะที่อันเอโร่ตะขาเอียกเอามีโร่ตะขาแทบีโร่อันนี้ปอลาจับยังโอ้เนาะเอปอลาจับยังมีโร่กูแกดองนั้นสู้จีบีดาบีกูโบโจมูจีไม่เอาเลยยาวเลยยาวบีบ้าเนาะเลยยาวบีสุดเลยก็จะเอาเลยเส้นอาจีบีบ้าแต่นี่มาดีเยกอบเวมันแต่มามูพีเดเนาะเอเยกอบเวมันแต่มามูพีเดสุดเลยก็จะเอาเยกอบเวมันแต่มามูพีเข้ามาเนาะโอ้แม่โคราลากูมาเปียวเนาะเยกอบเวมันแต่มามูสุดา ลุ้นแล้วปีรอเตรียมยาได้ปุ่นนี้เทนดามยินดาสีเลยยี่เก้าเว้ยตะคูพิมยาวโพด้วยกูยี่เก้าเว้ยตะคูซาเลซงโซเรโปรเซชีเลยยี่เก้าเว้ยมาพิเกมา
Ola, Messi ni mangan mushi la, maybe dia mampu ni register lalu dia luri ya, ye tu dia belau le. Ola, hari ye kau bawa mo tu pidu ludu, lula kau belau si le. Nanya ye badi dia CEO, nanya CEO mula lula kau belau si le. No, sasa ya ya wajar. Ola, ye kau bawa cipar le, cincai le, ye kau bawa simi si gan le, pi, kau lalu le kain yang lalu dia sa. Ye kau bawa pira kacang, ye kau bawa mampat yang uti le hari, kesian bo lula hari. ฮัลโหลตีนจ้าเรศูนย์นี้ที่เดฮาริโกบลูปงจามิโอพิเศษเลยบลูปงจามิโอลงเลยสุดเลยยี่เก้าเป้ยสามเลยสองดียี่เก้าเป้ลุลเล่ปีเตียมยาตาเรเป็นลิ้นเทนามยินดาสีเดยี่เก้าเป้จีโกเนาะโอ้เจ็บบาลูมาพี่นายมูโซรากูแตงกีมาสีเดนายงานยี่ปาดีเรอะไรเชิงกะ ฮัลโหลดีลูมูอพยพสิเลยตีดีกันเนี่ยมีรอเนาะดีตั้มรอกูเต็มจ้าเลยน้องส่งตั้มรอไปสิเลยด้วยอันนี้กูเต็มจ้าลุมยาเลยด้วยตั้มรอกูเต็มจ้าเลยเต็มจ้าเลยก็จะรอตั้มรอก็ด่าเลยกูสาวเหี้ยไปเลยเนาะเจ้าหน้าที่เนี่ยมีมีทุกเดือนลูกเนี่ยลูกแค่จ้าเลยลูกแค่จ้าลุมาพี่สิลูกอาณาเทนเนี่ยเนาะอาณาเทนนี่เลยข้าจ้ารอ ที่อาณาเทียนอะไรยี่เอเจก้าเจ้าก็เป็นแต่มามูจีพิลูอะไรที่ปารีก้าตาวินยูมูตาวินแคมูเนาะมาชีเรตัวมาพิเศษเนี่ยตัวเนาะตอนที่เอาณาโกเทียนบาร์เรสูเรน่าสักก้าสุยาจีก้าฮัลโหลเนาะปีอะไรน่าสักก้าสุยาจีเอเยนงก้าตั้มรอกูนบูนซาลูกเคเรเนาะนบูไตเคเรนายงานเย่พ่อเอจีเร ลูมูอพยพสิเลยฮัลโหลเว็บแบงก์เร็วจ้าสูเกเร็วทาวจ้าเกเร็วตรีมีเรียรีก้าอาณาเทนีเร็วข้าจ้ารอที่เหยียบกับเว็บแต่มามูโกจูโลเนอันเลดีปาร์ตี้จีบยาเหยียบกับเว็บแต่มามูจ้าอาณาเทนเกเดที่ตั้มรอโซยาน่าสักก้าโซยาป่าวเองอารมณ์ก็เขมยาอันเลดีปาร์ตี้เย่พอดีวันเช้ากันอุบลเนี่ยที่เจออุบลเรื่องกูชอบพาวเดอป้อมา เชงเอาหน้าไปบีโร่เนรีจ้าเลยดีอันเลดีปารีจีโก้พี่เต้ยแม่หาโก้มาพี่เต้ยแม่เนี่ยดีได้ยี่ทาราลาอีโก้เลยเชงเอาหน้าไปบีโร่เนรีจ้าเลยเชงเอาหน้าไปบีโร่เนรีเลยพี่โก้ยี่ก้าวไปโก้เนาะดีอยู่เนี่ยมาแต่มามูจูลงเกเรสูเรจ้าวพี่เจนเนี่ยอาณาเทิงเกเรน่าสักก้าสุยากูดังก้าฮัลโหลตู้ลู่เรโก้ทัวบีโร่เนาะ อันนี้ปารีโก้เนาะมาพี่เต้ยเหรอปาพี่เลยจ้าฮัลโหลอันนี้ปารีย่าโหตายดีมาพี่ดูดูอันนี้ดูท้องกันได้โอ้ปารีพี่เด็กตัวเจ้ามือเนาะตู้ตัวก็รู้เรื่องเจ้าอย่างนั้นเลยเฟ้ยว่าสีเดนารูปาพี่ดารูยาพี่ดารูเนี่ยก็มีอันตายดีโก้ที่สาพเอาเดนายงานเย่ปารีจีดคู่ เฮ้ยเหตุการณ์เมื่อแต่มามุกโจรเนี่ยปารีจีดคู่นายงานจะตั้งโชว์เรื่องกูตั้งดีเรามาขอรับพี่เจมเบอร์พี่ทาวีโร่ตั้งดีเอตุยเรื่องกูขออยู่เรื่องปารีจีดคู่นายงานเอาไปเป็นแสนวันบิลเลียนดอลลาร์วันบิลเลียนดอลลาร์กูฟลุตโตกูตีเป้จีมิชิเวเนอเมริกันนายงานมาอันนั้นทาร์เก็ตเกย์ซะ เนาะมาโกโมให้ดอลลาร์กูเว้ยน่ารังจีบอ่ะเนาะฮัลโหลโกโมให้ดอลลาร์กูเว้ยน่ารังจีบอ่ะเนาะเนี่ยท้าวเนี่ยคนเนี่ยชอบไล่ลุยอะไรองค์สันสุจีอ่ะฮัลโหลอันนี้ปารีอ่ะเขมยาเข้าดูเข้าเปลี่ยนชอบไล่ลุยอะไรเนาะอันนี้จูงลงเกเรดีปารีเยอะมูเรก็ลงมาเขมยาโหเข้าดูเข้าเปลี่ยนชอบไล่ลุยอะไรอันนี้ปารีอยู่เขมยาเนาะไอ้เนาะ ดีไทม์ดีก็ที่สาพเอาเดนายเงี้ยจะโชว์เรนเนี่ยเปล่ามีรถไทม์ดีก็ลูกเจนเนี่ยนายเงี้ยปารีจีเยอะก็เป็นแต่มาดีโมครีซีว่าโซวีโรดีโมครีซีไต้หวันตัวกูแต่ตัวช่วยบอมยาจะเป็นสับวีโรไทม์ดีอีพีซีอ่ะตัวกูงาอาณาไม่ใหญ่ไอ้ตัวเราดีโมครีซีบอกอย่าเอาไปจ้ารองาอาณาไม่ใหญ่บอ งาอาณาไม่ยาลุชิลุชิงาปาร์ตี้มาไทม์ดีกูโอโชลุมยัยดีไทม์ดีพี่ฮาโซวิโอดีไทม์ดีจีกูอพยพการเนวิโอไปโซเกเรดิโมครีซีจ้าวพี่วิโอเนาะไปโซมูเรกูตั้งโซเกเรดีปาร์ตี้จีก้าดิโมครีซีเลยยาวตู้ปาร์ตี้เลยลูกบังกุยอาณาเลยยาวไทม์ดีกูเลยดิโมครีซีมาเป็นวูตู้ปาร์ตี้กูเลยดิโมครีซีมาเป็นเวเน ตู้ปารีโก้เลยดิโมครีซีมาเป็นเนี่ยตู้ปารีอาณาเชนส์เนี่ยโอโชเคเลยดีไทม์ดีจีที่อาจีโก้ไทม์ดีมาชีเลยปีดูรูดูเตียลงอะไรตีเลยจ้าเนาะที่อาจีโก้ไทม์ดีมาชีเลยปีดูรูดูเตียลงอะไรตีเลยอันนี้ปารีโก้ไรเนี่ยตีเลยถ้าโก้
Dago Nasaka ga ne bi lo di NLD party ji ko ma phet bu Nasaka ana thain ne a chain nong ga ro tai gi ma shi de ti du lu du de ga Nasaka ha ubre ko ubre ya hola aman tia ko aman tia ya lou kai saung yoe me lo da ti cho ti du lu du de ga no lak kan yong chi bi lo Nasaka ko a pe ga ja de win yan ga ja de thauk kan ga ja de no alo di ne lo a chain ga myo ko yauk de a kha ja ro Hola, ubre yaba, ubre yaba, so bido. No, chuecho nere, nasaka, soya, jiga. Tu go ranga, ubre gu, piao yi cho pao ni la, ya? Ke, se la ji.